నమస్కారము. ఈరోజు చేయబోయే రెసిపీ ఏంటంటే చికెన్ డీప్ ఫ్రై అండి. దానికి కావలసిన పదార్థాలు: అర కేజీ చికెన్ అండి, 2 కరివేపాకు రిబ్బలండి, అల్లం ముక్క 1, వెల్లుల్లిపాయలు కొంచెము, ఉల్లిపాయ 1 అండి సన్నగా తరిగి, ఒక 2 పచ్చిమిర్చి ఊరికే తరిగి వేయటాకండి. నేను ఏదో ఊరికే ఎవరన్నా వస్తే ఘనంగా ఉంటుందని జీడిపప్పులు కూడా వేస్తుంటా అండి, నాకు ఇష్టమని. జీడిపప్పులు అండి ఒక 2. కావాల్సినవి ఏంటంటే ధనియాలు ఒక 2 స్పూన్లు వేసానండి, లవంగాలు ఒక 2 స్పూన్లు వేసానండి, 2 ఇవి ఇలాచీలు వేసానండి, సరిపడ ఉప్పు కారం వేసి కలిపి పెట్టుకున్నానండి. నేను రిఫైండ్ ఆయిల్ వేయనండి, శనగ నూనె వేస్తే మాంసంలో బాగుంటుందని శనగ నూనె వాడతానండి. నేను నిల్వయి కూడా పొళ్ళు వేయనండి, అప్పటికప్పుడు రెడీ చేసుకుంటానండి. ఏంటంటే అది ఇవి వేసేసి మిక్సీ వేసేసి ధనియాలు ఇవన్నీ తర్వాత ఇవి నలిగాక ఉల్లిపాయలు వేస్తానండి. ధనియాలు ఇవన్నీ వేసి పౌడర్ లాగా అయ్యాక అల్లము వెల్లుల్లి వేసేసి నెక్స్ట్ ఉల్లిపాయ వేసేసి మెత్తగా చేసేసేస్తానండి. చేసేసి బాండి పొయ్యి మీద పెట్టేసేసి బాండి పెట్టానండి, పెట్టేసి నూనె వేస్తున్నానండి. ఇదివరకు ఇప్పుడు ఇవ్వండి అన్నీ పింగాణి అవి వాడుతుంటారండి. నాకు ఈ తెల్ల బాండీలోనే మంచిగా డీప్ ఫ్రై అవుతాయండి, అందుకే నేను ఈ బాండీనే వాడతానండి. చాలా బాగా డీప్ ఫ్రై అవుతుందండి. ఇది వేసి వేడెక్కేలోపు నేను మిక్సీ వేసుకుంటానండి. ఇవి పౌడర్లు ఇవన్నీ మిక్సీ వేసుకున్నాం కదండి. 2 మిరియాలు కూడా వేసానండి. ఇప్పుడు ఫస్ట్ బాండీ పెట్టుకొని ఆయిల్ పెట్టుకున్నాం కదండి, ఈ పచ్చిమిర్చి వేయటం అండి. తర్వాత ఉల్లిపాయ అండి, నెక్స్ట్ ఈ మసాలా వేసాం కదండి మనం. ఇవి కొంచెం ఉల్లిపాయ ఎర్రగా వేగాలండి, బాగా డీప్ ఫ్రై అవ్వాలి, కొంచెం పచ్చిగా ఉండకూడదండి. వేస్తారు కదండి, నాకు అలాగ ఇష్టం ఉండదండి, ఇలా వేస్తాను. ఇలా టేస్ట్ కూడా మనకి బాగుంటుందని నేను ఇలాగే వేస్తానండి. దీంట్లో చెక్క, లవంగాలు, ధనియాలు, 2 మిరియాలు వేసా కదండి, అల్లం వెల్లుల్లిపాయలు. ఇప్పుడు ఇది ఇలా వేసేసుకోవాలి. మిశ్రమాన్ని ఎర్రగా వేయించాలండి. బాగా ఎర్రగా వేయించాలి. మసాలా ఎర్రగా వేగిందండి. 2 కరివేపాకు రిబ్బలు వేస్తున్నాండి. 1 స్పూన్ పసుపు అండి, స్పూన్ పసుపు వేస్తానండి. ఇవి కూడా ఎర్రగా వేయించాలండి, ఒక 2 మినిట్స్ కలపాలండి. నెక్స్ట్ అండి చికెన్ వేసేద్దాం. నేనండి గాజు సీసాలోనే వేస్తానండి ఎక్కువ. ఎండుమిర్చి కారపొడి వేస్తున్నానండి.
నెక్స్ట్ ఉప్పు అండి, మనకి సరిపడంత అండి. ఉప్పు కారం మనకి సరిపడంత. ఇలా వేస్తూ ఉండాలండి డీప్ ఫ్రై అయ్యేదాకా. అన్నీ కరెక్ట్గా వేసుకున్నాం కదండి, డీప్ ఫ్రై అవుతూ ఉంటుందండి మనం వేస్తూ ఉంటే. బాగా వేయించానండి, ఇలా దగ్గరగా వచ్చిందండి, ఎర్రగా ఏగిపోయిందండి. కొంచెం మన ఇష్టం అండి, కొంచెం పై మసాలా వేసుకుంటే కొంచెం కలర్ఫుల్గా ఉంటుందని వేసుకోవటమేనండి. చికెన్ ఫ్రై రెడీ. ఒక బౌల్లోకి తీసుకుందామండి. ఇక స్టవ్ ఒక బౌల్లోకి తీసుకున్నాం కదండి చికెన్ ఫ్రై. చూస్తుంటేనే చాలా తినాలనిపిస్తుందండి. చాలా బాగుందండి రెసిపీగా. ఒక్కసారి టేస్ట్ చూసి మీకు చెప్తానండి. చాలా చాలా బాగుందండి ఈ రెసిపీ చికెన్ ఫ్రై. మీకు నచ్చినట్లయితే లైక్ చేయండి, నా వీడియోకి సబ్స్క్రైబ్ చేయండి. మీ అందరికీ నా నమస్కారాలండి.